메리랑 춤출 사람 여기 모여라. 친구들 안녕하세요. 와이파이 TV의 메리예요. 자, 오늘 배울 춤은요 바로 떴다 비행기 날아라 날아라 높이 높이 날아라 우리 비행기 떴다 비행기 날아라 날아라 높이 높이 날아라 우리 비행기 떴다 비행기 날아라 날아라 높이 높이 날아라 우리 비행기 떴다 비행기. 자, 오늘은 비행기 춤을 배워보도록 하겠습니다. 자, 우리 친구들 첫 번째 동작부터 천천히 메리랑 같이 해볼까요? 자, 준비 시작. 떴다 비행기 하고 팔을 양쪽으로, 자, 비행기처럼. 자, 떴다 비행기 날아라 날아라 높이 날아라 날아라. 자, 그 다음에 누가 더 높이 뛰는지 높이 높이 날아라. 됐나요? 우리 비행기 하고 신나게 비행기를 날려주면 됩니다. 자, 이게 끝이에요. 자, 우리 친구들 너무너무 간단하죠? 자, 첫 번째 동작부터 다시 한번. 자, 준비 시작. 떴다 비행기 높이 날아라 날아라 뛰어 높이 높이 날아라 우리 비행기. 우리 친구들 벌써 다 외웠다고요? 자, 우리 그러면 연습 삼아서 노래에 맞춰서 한번 해볼게요. 뮤직 스타트! 비행기 날아간다! 시작! 떴다 비행기 높이 날아라 날아 점프! 높이 높이 날아라 신나게! 우리 비행기 우와! 다 했다! 자, 우리 친구들 순서 안 헷갈리고 잘하고 있어요? 자, 우리 순서 다시 한번 정리해보고 노래에 맞춰서 해볼게요. 자, 시작! 떴다 비행기. 그 다음 뭘까요? 자, 손을 날아라 날아라. 자, 그 다음은 점프! 높이 높이 날아라. 자, 그 다음 신나게 한 바퀴 돌아주는 거예요. 자, 비행기. 자, 4가지 동작이 끝입니다. 자, 우리 친구들 이번엔 더 잘할 수 있을 거예요. 자, 우리 노래에 맞춰서 다시 한번 뮤직 큐! 신나게! 떴다 비행기 높이! 날아라 점프! 높이 높이 날아라 한 바퀴! 비행기 우와! 누구 비행기가 제일 높이 떴나? 메리가 지켜볼 거예요. 자, 이번에는요, 이 비행기 노래가 3번 나올 거예요. 자, 3번 반복하는 거 잊지 마시고요. 자, 노래에 맞춰서 처음부터 끝까지 한번 해볼게요. 우리 친구들도 다 같이 뮤직 스타트! 신나게! 떴다 비행기 날아라 날아 점프! 높이 높이 날아라 우리 비행기 자, 이번엔 더 신나게 하나 둘 셋 넷 떴다 비행기 날아라 날아라 점프! 높이 높이 날아라 우와, 메리 벌써 힘들다. 다시 한번. 자, 우리 친구들은 힘내서 마지막 시작. 떴다 비행기 날아라 날아라 제일 높이! 높이 높이 날아라 우리 비행기 짠! 우와! 우리 친구들 너무너무 잘했어요. 우리 친구들 점프 많이 해서 키 많이 크게 했는데요. 자, 우리 메리랑 매일매일 운동하면서 춤도 배우고 건강도 키우고. 자, 오늘도 춤 열심히 잘 배웠다면 좋아요, 구독 잊지 마시고요.
배우고 싶은 동요, 율동이 있다면 댓글로 알려주세요. 자, 우리 친구들 다음 시간에 또 만나요. 안녕! 구독! 톡톡톡! 월벌TV! 구독! 톡톡톡! 월벌TV! Ba-da-doo-doo, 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 ba-da-doo-doo.